เองลาบาอีสเควปิคอมพิวเตอร์นี่ไปรอโจโซไล่ผ่าได้ทีนี้ดิเจรอคอนเนคชั่นเนี่ยฟอร์แมตติ้งเลขก็เลยปิดตัวไปสู่รอฟอร์แมต SD ไปสู่ในงานสาเลขก็เสร็จไปรอเลลาไล่อย่างมาฟอร์แมต SD ไปจ้ะรอตัวก็บะโลမျိုးเลยสู่ซะยินนี่โตเบเนี่ยปะตาราบ่เนาะถ้าสู่ยินดิเจรอดีมาดิซะยินเลขก็คอปี้กู้แก้ไล่มั้ย Ctrl C ปิดตัวยินดิเบเลมาดิเจก็ตะตะเลยชะแก้ไล่มั้ย Ctrl Vถ้าส่วนยังที่เซียนเล็กโอที่เจ้าทีเบลี่สาวไม่ส่วนยังฟอร์มเอสทีเบลี่กันนี่พี่รอทีเบสไตล์นี่ที่กูใช้ในแต่ยายุ่ยแก่ลูเลยยาเลยยังเสร็จเองกันนี่พี่รอทีเบลี่โอเลยตัวพี่รออยู่ลูยาเลยถ้าส่วนยังที่เจ้ารอที่ห้องแต่เทียทีเบสฟอร์มเอสทีเบลี่กันมาตัวรอโอที่ยังเสร็จเองกันทีเบลี่กูอยู่พี่รอต้องไล่ปามเลยถ้าส่วนยังดูการที่มาส่วนยังจ้าลาบีMy TV has had a story hali ka amman li chit ta de tu ga pyo da ga di TV ma paw no ti che lo di TV ma khaung sin pa bi da lo pyo ni ba de tha so yin okay li ti che nei khe lai di lo myo li ba tha so control set li pyan kho lai me insert the ga ni TV de ga my TV has had a wo amman jin li phyo khe lai me so yin di ye ti che lo sa yin sa ya yi ga paw no hada ri ma pa de bu lo tu gaทีเชรูก็อแมนชิปชอกแก่ได้ด้วยเจ้ามะลุดีมาหาลีดิเทบอด้วยตูก็ตีตันลีดิไปแก่บาไปบาตีลาบาเลยแม้ถ้าสุคนโทษเสร็จเปลี่ยนขอไล่มั้ยถ้าสอทีเชก็คนโทษเสร็จเลยก็เปลี่ยนขอไล่มั้ยเปลี่ยนขอพี่รอဒီကောင်လေးကို insert တဲ့ကနေ table တဲ့ကနေပြီးတော့ဒီရဲ့ my table has set တာဒီရဲ့ table ရာဒီရဲ့တို့ကခေါင်းစဉ်ပါပြီးသားပါ okay ပေးလိုက်ဒါဆိုရင် table ပုံစံလေးရောက်လာတာကိုတွေ့ရပါလိမ့်မယ်ဒါဆိုရင်ဒီကောင်လေးတွေကိုဒီချေကဖြတ်ခဲ့လိုက်မယ်ဖြတ်ပြီးသွားပြီဆိုရင်ဒီမှာဆိုရင်သူက price ရှိတယ် quantity ရှိတယ် total amount ကိုလိုချင်တယ်ဆိုရင်ဒီချေတို့ကဒီ price နဲ့ quantity amount ကိုမျှောက်ရမယ်ဆိုတဲ့အတွက်ညီမျှချင်းထုံးမယ် price အမြောက်ပြီးရ quantity under လေးခောက်လိုက်တာနဲ့သူက auto out မှာပေါ့နော်တခုကိုဒီချေတို့formula လေးတွက်ချလိုက်တာ ਨੇ အောက်ကတေးပဲအောက်ကဟာဒီအကုန်လုံး auto ဝင်သွားတယ်ပေါ့เนาะပုံမှန်ဆိုရင်ဒီချေတို့ဒီဘက်မှာဆိုရင်တွက်ခဲ့တယ် token fee တစ်ကွက်တွက်ခဲ့ရတယ်ဒီလိုမဟုတ်ဘူးသူကတော့ဒီတိုင်းလေးအနာလေးခောက်လိုက်ပြီဆိုတာ ਨੇ အပေါ်ဆုံးက formula လေးအတိုင်းအောက်မှာတစ်ခါတည်းတွက်ချက်ပေးသွားပါတယ်ဒါကတော့ table style ရဲ့အားသာချက်ပထမတစ်ခုပါဒါဆိုရင်table style ကို3ဒါလာမ3ဒါလာဆိုတာသိကျင်နေဆိုရင်ဒီရုပ်ဒီပုံမှာသွားကြည့်လို့ရပါတယ်ဒီကောင်လေးကိုကလစ်ထားပြီးဆိုတာနဲ့ဒီမှာ table do list ပေါ်နေတယ်ဒီကောင်မှာသွားပြီးတော့ကလစ်လိုက်ပါဒီအပေါ်မှာ table do မပေါ်ပါဘူးဒါဆိုရင်ဒီကောင်လေးကိုကလစ်လိုက်တာနဲ့ဒီမှာ table do လေးပေါ်နေတယ် table do လေးကဒီဇိုင်းလေးကိုဒီချေတို့တစ်ချက်သွားကြည့်လိုက်ပါမယ်သွားလိုက်ပြီဆိုရင်ဒီမှာ table name ပေါ့နော် table name ကတော့ဒီမှာဒီချေတို့ဒီ table ကိုနံပါတ်လေးသတ်မှတ်ခဲ့လို့ရတယ်ဒါဆိုရင်ဒီချေကဒီမှာ save ဆိုပြီးတော့သတ်မှတ်လိုက်ပါမယ် save ဆိုပြီးတော့သတ်မှတ်ခဲ့လိုက်မယ်ဒါ resize table resize table ကကြတော့ဒီကောင်လေးကို resize table လေးကိုတစ်ချက်နှိပ်ခဲ့လိုက်နှိပ်ခဲ့ပြီးသွားပြီဆိုရင်ဒီမှာသူကပေါ့နော်row 1ကနေပြီးတော့ row 7 ठी ရှိတယ်။ဒီချေတို့ row ကိုထပ်တိုးခြင်းနဲ့ဆိုရင်ဒီကောင်လေးကိုဖြတ်ခဲ့လိုက်ဖြတ်ပြီးသွားရင်ဆိုရင်ဒီမှာ100လို့ရိုက်ထည့်လိုက်။ okay ပေးလိုက်တာနဲ့သူ့ရဲ့ row ကအောက်မှာပေါ့နော် row 100 ठी တော့ပြပေးလိုက်ပါမယ်။ဒါဆိုရင်ဒီချေတို့ဒီကောင်တစ်ခုမှာ1500နဲ့ဒီဘက်ကနေ3လို့လုံးလိုက်တာနဲ့သူက auto မြတ်auto format ဝင်သွားတယ်မြောက်ပေးသွားတယ်ဒါကတော့ table style ရဲ့အားသာချက်လေးတစ်ခုပါကိုကဒီကောင်လေးကိုပြန်နှုတ်ချင်နေဆိုရင် b side table တွေကနေဒီ100လို့ရိုက်ခဲ့တာလေးကို row 7လေးနဲ့ပြန်ထားလိုက်မယ် okay ပြန်ပေးလိုက်ဒါဆိုရင်ပျောက်သွားတဲ့အတွက်ကြောင့်မလို့သူကဒီအောက်မှာ value error လေးတွေတက်နေလိမ့်မယ်ဒါဆိုရင်ဒီကောင်လေးတွေကို select လေးမှတ်ခဲ့ပြီးတော့
ละลิมาเข้าไปแล้วดิฉันรู้กับเช็คเข้าไปบ้างไหมถ้าส่วนยังที่เบสไทน์นี้ของเราถ้าตะกวาดถ้าดูเจเนส่วนยังกี่บ้างกันในวิวตะกี้เลยเนี่ยถ้าดูเกลือยาเลยเราถ้าแค่รู้ตะคู่ถ้าดูเจเนส่วนยังเชื่อรู้ตะกี้เลยเนี่ยถ้าไปแล้วดูเกลือยาบ้างเลยกี่บ้างกันในวิวพี่ตัวพี่ส่วนยังที่เบสดูเลยกับทารีไซต์ที่เบสกูที่ตัวพี่สมาร์ทไรส์พายโลตีเบก้าเรามันรู้บ้างรูมูชูบลิกเกอร์รูมูชูบลิกเกอร์ก็จะรับบาลเลสโซโร่ตัวก็ตูนีเร่กันแน่นี่ก็พี่ปีตัวไม่พอเนาะบอลลูเลสโซโร่ทีเอทีเบมาที่เชื่อว่าสิ่งของนักฮาร์ทปีโรตัวมีรายพี่แค่เลสโซย์ตัวก็รูมูชูบลิกเกอร์เนี่ยชาบีโรพี่ลุยอะไรถ้าโซย์รูมูชูบลิกเกอร์เนี่ยจะเช่นในแค่ไลน์ไหมในปีตัวพี่โซย์ที่มาตัวก็พี่อะไรพอเนาะไอเดนprice quantity 2ตูรุอาลองตูเรหาริปาเรหาอุเพ็ดมาล่ะถ้าส่วนอย่างดีมาไอเทมปาเร price ปาเร quantity ปาเร total ปาเรเอาเดตูรุอาลองตูนี่เรหาริปาเรถ้าส่วนอย่างเพ็ดมั้ยส่วนอย่างที่เชรโอเคในแค่ไลถ้าส่วนอย่างเอากับคุณน่ะรงอ่ะเชร0นั้นลงชื่อนี่แล้วตูนี่เรหาริโหตูก็ดีมาเพ็ดไปตัวเลยป่ะเนาะถ้าก็ duplicate เยถ้าการรับมือจูบลีเกลีว่าคอมเบสตูเรย์คอมเบสตูเรย์การเราเชื่อว่าพี่เห็นเทนมาไหมอินไซส์ไลฟ์บาร์เลยพี่ตัวมาเทนไลฟ์บาร์ไหมถ้าส่วนยังฮัตดารูปอ่ะเนาะฮัตดารูปอ่ะจ้าเราที่เชื่อว่าที่อ่ะพอการกางเส้นงูเผาเช่นในส่วนยังมันจะลิฟต์เข้าไลฟ์ไหมแต่เช่นในส่วนยังมันจะลิฟต์ยันเด็กเข้าไลฟ์ไหมพี่ตัวเห็นเทเบรูอ่ะจ้าเราโทเทรูปเนาะโทเทรูปก็จ้าเราตัวก็บลูเลยส่วนที่มาโทเทรีก็แล้วงูที่มาตะขาเรียบเอาไปตัวเลยที่กางเลยงูไพรซ์เนี่ยโทเทรูที่เจเนส่วนที่เบย์มาเกลี่ยเฉลี่ยน่าไลที่เบย์ก็มีอะไรอยู่ส่วนที่เอเบรย์ก็รู้เจน่าละกางนั้นบ้าก็รู้เจน่าละทำมาพูดยังมีสิ่งแบบยากเองรู้เจน่าละมินิแบบยากเองรู้เจน่าละแซมก็รู้เจน่าละกูใจนี่แต่เราอยู่แค่รู้ยากเลยที่เชื่อว่าเปล่าเลยรู้เจเนส่วนแซมเลยคนนี้แหละถ้าส่วนที่ไพรซ์เนี่ยก็แล้วเปล่าเลยกูยากเลยไหมถ้าส่วนควอนติตี้เนี่ยทีโลบาไว้กันเลยๆจะนายในแค่ละที่บ้านมาควอนติตี้เนี่ยอาชีพสองเก่งก็รู้จักนาละเงี้ยสองเก่งก็รู้จักนาละปาวละก็รู้จักนาละเอเบรก็รู้จักนาละกูใจเนี่ยแต่ได้อยู่แค่รู้ยากเลยแซมเลยอยู่แค่ไล่ป่าไว้ที่เชียร์ละถ้าส่วนถ้าก็ตัวเดรู้เลยว่าเพียงเพียวเช่นนั้นส่วนยังที่เขาเรียกเลือดเช่นในแค่ลุยาวาเลยเพียงแต่เช่นยังเลือดเช่นในแค่ไหลเพียงเลือดเช่นในแค่ไหลยังเพียงแต่ตัวบาบีถ้าส่วนยังเบลล์รู้แบนด์รูก็จะรับบาลเลสโซโรดีเอปอนะเชื่อรู้ทุกคนเนี่ยทุกคนจะก้าคาลาลีดีกูตัวกับเช่าตัวพี่มาว่าตอนนี้ก็แบนด์รูเลยว่าฟัสคอลเลนก็จะรับบาลเลสโซโรปัตมาโซคอลเลนโอ้ที่เชื่อรู้ก็ติดตาทิชาอย่างเรนเนี่ยติดตาทิชาเราเชื่อในส่วนฟัสคอลเลนลีมาแมรี่เชเกลไลป้าถ้าส่วนยังเปลี่ยนเพื่อไลป้าไหมเดสคอลเลนก็เลยไอ้ใจมาไหมเราโซคอลเลนลีกูติดตาทิชาเชื่อในส่วนอย่างเรนเนี่ยพยาบีราบ้าตัวกับเดสคอลเลนลีกูแมรี่เชเกลไลถ้าส่วนยังเปลี่ยนเพียวเกลียไหมแบนด์สคอลแลนอะไรอลูบาเบ้คอลแลนตะคู่เนี่ยตะคู่จ้าบ้าไอ้ยาวเลยที่พี่ไปตัวร้าบ้าถ้าส่วนยังเปลี่ยนเพียวเกลียไปไหมถ้าส่วนยังฟิตตาปอดตรงอะบ้าเลยส่วนที่ใช้ดูดีอะพอมาฟิตตาถ้าส่วนยังแม่เลี้ยงชะตาไหลยังดีมาฟิตตาเซทเอาลุยอะไรหาเลยชีเด้ที่บ้านมาส่วนยังไพรซ์เนี่ยพี่มาเลยเซทเอาลุยอะไรหาเลยชีถ้าเลี้ยงกบเช่าเช่นเนี่ยส่วนฟิตตาปอดตรงเลี้ยงกบก็เลยอแมนจิลิเผาะแก่ไล่บาเปลี่ยนแต่เชิงอแมนจิลิเช็คแก่ไล่บาตะโลปုံซันเลบาถ้าส่วนยังเทเวสไตล์เทเวสไตล์ก็တော့ဒီកောင်လေးတွေကိုဒီအယောင်လေးနဲ့ခွဲခြင်းတာလားအနီအယောင်လေးနဲ့ခွဲခြင်းတာလားအပြာအယောင်လေးနဲ့ခွဲခြင်းတာကိုစိတ်ໃຈလေးတွေကိုရွေးချယ်ခဲ့လို့ရပါတယ်ဒါဆိုရင်ဒီချေကဒီကောင်လေးနဲ့ဒီကောင်ပုံစံလေးထားခဲ့လိုက်ပါမယ်ဒါဆိုရင်ဒီဘယ်လေးကအကြောင်းလေးတွေကိုသိသွားပြီဒါဆိုရင်စစ်ထုတ်မယ်ဆိုတော့တကယ်လို့ဒီ insight slide ပါလေးနဲ့စစ်ထုတ်လို့ရပါတယ် insight slide ပါလေးကဘယ်လိုမျိုးလဲဆိုတော့ဒီမှာဆိုရင် item ပါတယ် price ပါတယ် quantity total ပေါ့နော်ဒါဆိုရင်ဒီနေရာဒီနေရာလေးကိုခဏထွက်ခဲ့လိုက်မယ်ဒီဘက်ထဲကိုသွားလိုက်မယ်သွားပြီဆိုရင်ဒီမှာတကယ်လို့ insight slide ပါနဲ့သွားပြီးတော့စစ်ထုတ်မယ် insight slide ပါကိုတစ်ချက်နဲ့နှိပ်ပြီးသွားပြီဆိုရင် date ထဲကနေစစ်ထုတ်ချင်တာလားဒါမှမဟုတ်ရင် region တွေကနေစစ်ထုတ်ချင်တာလား save price တွေကနေစစ်ထုတ်ချင်တာလားဒါဆိုရင်ဒီချေက region လေးနဲ့ region လေးနဲ့ပြီးသွားရင်ဒီချေက save ကိုဒီချေကဒီနှစ်ခုကိုယူလိုက်မယ်ယူပြီးသွားပြီဆိုရင် okay ပေးလိုက်မယ်ဒါဆိုရင်ဒီနှစ်ခုကိုဒီချေကစစ်ထုတ်မယ်ဒီလိုမျိုးလေးပါ
ถ้าสวยดีกาวเลยก็ inside them inside slide bar เลยยาวลาบิสวยดิฉันรู้ดีมาบ่เนาะ region ถ้าก้าจะรอ slide bar เลยมา region โซเรนี่อะไรโคก้าท่าท่าเลยดีมา slide bar setting slide setting บ่เนาะ slide setting ก็จะรอบาร์เลยสรุปดีดีกาวเลยโหนั่นเป็นเปลี่ยนเช่นเลยสวยดิฉันที่พอก้าเนี่ยนี่ก็รอเปลี่ยนรูไม่ยากที่เอาการในเรื่องของเราเรื่องโซลาร์เรื่องพิจารณาพิจารณาอย่างไรเชื่อพิจารณาพิจารณาอย่างไรที่มาเรื่องมาเอาไปไหนถ้าช้าเขาจะนี่เลยพิจารณาอย่างไรที่เขาเรื่องที่เชื่อพิจารณาแบบไหนสไลด์ฟ้าเซลเป็นบ่เนาะถ้าส่วนใหญ่ที่เชื่อเขาเอามาไอ้เขาเรื่องเอสเอ็นเซลูเป็นพิจารณาอย่างไรโอเคเล่นในแค่ไหนถ้าส่วนใหญ่ที่เขาจะนี่มาเซลโซลาร์เรื่องด้วยยาบาลเลยไหมถ้าก็สไลด์บาร์ยังก้าวเส้นเลยเดียวถ้าการเราสไลด์บาร์สไตล์มาที่ก้าวที่ก้าวเลยก็ที่เชื่อว่าเราปงเส้นเลยลูเจน่าละโอเคจะยาวเลยเนี่ยลูเจน่าละอันนี้ยาวเลยเนี่ยลูเจน่าละก็ใช้ใจยาวเลยที่เชื่อแก่ลูยาเด้พี่ต้อยยังดีมาบอกน้องก่อนแหละก่อนแล้วงั้นจะเราบาร์เลยสุดก็เสถียรไม่หายเย็นยาลูชิ่งก่อนแล้วนี่เนี่ยคอยพิเศษเท่ารู้ยาบาร์ที่มาส่วนยังที่ก้าวเลยก็เลยชงเชลูเคลูยาเลยเอาเลี้ยวจงเจน่าละจงเคลูยาเลยไปเลี้ยวเชจน่าละเชเคลูยาเลยปอนะที่ลมโยเล่เลยเลี้ยวยาบาร์ถ้าส่วนที่ก่อนแล้วก็รอเชลูเสยนี่เย็นเสียมาเลยเอาทีเย็นยาหนีได้เฉยมาก่อนแล้วเนี่ยคุณเนี่ยคอยพิเศษเชน่าละดูรู้ยาเคลียร์พี่ตัวเองที่มาคลิปเชน่าเท่าไรด่านเนี่ยก่อนแล้วเนี่ยคุณคอยตัวเลยถ้ามามองเห็นที่เขาเลี้ยวก่อนแล้วต้องคุณเนี่ยคอยเชน่าละก่อนแล้วต้องคุณคอยแก่ไรบ้ายาบาร์เลยอันใดเลี้ยวไรถ้าส่วนยังก่อนแล้วต้องคุณนี่เนี่ยถูกกับยาพี่ตัวเลยไม่บ่เนาะถ้าส่วนยังที่เชื่อว่าที่รีเจนเนี่ยก็มุกโกกุสิเมสุดตัวมุกโกก่อนลงบาลาบิถ้าส่วนใหญ่เยเรนนาบงุสิเมเยเรนนาบงเนมาโกลงพาลาบิมิจินาุสิเมมิจินาเลมาโกลงพาลาบิขนาดนี้ถ้าส่วนใหญ่ที่เชื่อว่าโมกุเทกันเนมาเอสุเรศยิงอุเบลูจินเนส่วนใหญ่โมกุกกะลิตเชนเนปิตัวเอสุเรศยิงกะลิตเชนเนเลดันโมกุกันโมกุมิโอมาชีเดเสียงยาวธรรมะเอเอสูเลยยาวธรรมะยาวแค่ไหนหายก็ที่มาเสถียรุยาบิดาส่วนยิ่งมีจีน่าเรียกอาดิเชก้าอ้าวอ้าวสูราอุสเลยไหมมีจีน่ามีมาอ้าวอ้าวอ้าวสูเรียหาอุสเลยยาบาร์เลยที่ลมยูรีเรียลเวดอุสเลยยาเรียหาอินไซส์ไลบาร์เลยเนี่ยต้องวิโรสเสถียรเคลุยาบาร์เลยถ้าส่วนยิ่งดีกาวเรียริโก้เปลี่ยนเช่าเชนเนส่วนยิ่งเชลูกาตันลีเนในเคไลบาร์ที่มาฟิตาเลยเช็ดเช็ดฟิตาเลยคลีอฟิตาเลยเนี่ยอยู่แก่หลายปีตัวเองที่เขาเรียกกันเลยที่เช่นในเดลีที่เขาเรียกกันเลยที่เช่นในเดลีเนี่ยอยู่แก่หลายปีถ้าส่วนใหญ่ถ้าการอินไซส์ไลบาร์ส่วนใหญ่ปงจะอินไซส์ไลบาร์ต้องเนี่ยนี่เลยบาร์ถ้าส่วนใหญ่ที่คอมเพสตูเรียงอะไรบ้างที่เชื่อว่าปงมันจะย้ายทางพิจารณาส่วนใหญ่ที่เขาเรียกว่าสลัมคอมเพสตูเรียลุ่นในไลด์ได้เนี่ยปงมันจะย้ายเลยทางพิจารณามาบ้างที่เชื่อว่าถ้าเรา yes ลงมาเราตัวบาบูที่ได้เลยบ้างถ้าคอมเพสตูทีเบลีเราได้ใช่ไหมปงมันได้ทีเบลีเปลี่ยนท่าเช่นได้ใช่ไหมคอมเพสตูเรียก็ที่เชื่อว่าอยู่ยาบาร์ได้ถ้าการเราที่เชื่อว่าทีเบลีบ้างเนาะเดี๋ยวไปต้มผิวนี้ปงเส้นเลยบ้างถ้าส่วนใหญ่ที่ใช้รูดที่เกาหลีนี่ก็ป้องเช่นเลยบ่เนาะป้องไปส่วนใหญ่ที่ใช้รูดล่าจุดเดียวชงไปส่วนใหญ่ทุกเดือนอารมณ์ป้องอย่างไรถ้าส่วนใหญ่ที่ใช้รูดที่แบบมาอีเมจเจนเลยทุบไปรอเส้นในเนี่ยป้องรูยาเลยมาออโต้เส้นนี้เนี่ยต้มไปรอป้องรูยาเลยเส้นหมูอยู่แก่ลายอยู่พี่ตัวเองที่ใช้รูดที่แบบก็ก่อนแล้วจะคุ้มลงเบามาสุดเลยด้วยก่อนแล้วฮันดาหนีไปรอเท่าแค่ไรเท่าพี่ตัวเองฮันดาลีเกาหลีถ้าส่วนใหญ่ดีก่อนแล้วมาชีได้หายก่อนลงตัวก็ปังไปตัวมาบ่เนาะถ้าส่วนใหญ่ดิเชก็ตู้รู้เหี้ยเอามาตู้รู้อารมณ์เหี้ยตู้ได้ปังเฉลี่ยอุทัยไล่ไหมถ้าส่วนใหญ่อันนั้นได้เข้าไล่ที่มาส่วนใหญ่ตู้รู้ตู้ก็ก่อนแล้วจะคู่ลงปังท่าน่ะเพื่อเตรียมจะมาลงที่ตู้รู้อารมณ์ปังน่ะอีกูเลยที่มาก่อนแล้วอ่ะเตะรัวบ่เนาะเตะเท่าหุ่นตัวเลยเตรียมจะมาที่มาตัวพี่รอปังไปตัวเลยถ้าส่วนใหญ่กูว่าเสียนี่มาไหนเขาปีถ้าส่วนใหญ่อันนี้เสียนี่มามาอย่างเอาดิเชรู้กันที่มาที่พี่เต๋อไปสไตล์นี้เนี่ยตัวพี่รอต้องอยู่แก่ลุยอะไรไปลุเลยสุดที่เชื่อรู้ที่มาบ่เนาะออโต้เซนเลยอยู่แก่ไหลที่เอ็ดโต้เต๋อป้าวเจเนตเจ้ามุลโต้เต๋อเย่ปอมาเฮริมอมันยามเมลีปออังท้าวกันเลยที่เชนเลยแค่ไหลพี่สุดเนี่ยอันดาลีเข้าไหลด่านเนี่ยแซยูพี่ตัวเย่ที่ปอการีพี่รอกันเลยที่เชนเนี่ยด
ที่เจที่เจรู้บ่หนอที่ตัวเดบอมาตัวเดบอมายามแม่แม่รีบอ่างท้าก็เลยจะเชนในไล่ตาเนี่ยฮันดาลีเข้าไล่ตาเนี่ยตัวก็ที่ป้องเจตัวเดรีเวป้องตัวเมย์พารู้เลยสุดที่เดบไปใส่มาบ่หนอตัวก็ที่ตัวเดป้องท้าเรื่อยรู้ยี่กูเทมาป้องมาอู้ที่เจรู้ก็แทบปีรอพี่เจเนี่ยสิ่งนี้พี่เจเนี่ยส่วนฮันดาจะกี่พวกกันตะกี้ลีเนี่ยพอไปรอเสียงนี่เสียงเสียงเลยที่ทับพี่แกรู้ยาเลยถ้าส่วนนี้ที่มางาละสตอลลูกเดียวไรด้านนี้ที่มาออโต้ปอนเนาะพังไปตัวไปถ้าส่วนนี้ที่มาที่ชิมามาหอบหูน่าจะตั้งยันนามาตัวไปรอป้องเชนเลยสุเลยยาวาเลยที่เชื่อที่แบบตั้งยันนามาโอป้องเชนเลยโอพี่เท่าเชนเลยในยาเลยมาออโต้เซนเลยอยู่ท่าแกไลอยู่ท่าพี่วิส่วนนี้ที่แบบชิลีกันเลยที่เชื่อที่เทเวสไตมอมาตัวเทวมามีอาเมเมลีปอนท่าก็เลยเลยที่เชนเลยแกไลพี่ตัวเองนาลิกาไล่ดานเนี่ยที่ว่ามาตู้เย็ดตู้เตปังเจงอ่ะพอลาบีก่อนเนาะถ้าก็เดวิสไตน์อาตาเจลีน่าจะคู่ว่าถ้าส่วนยังเดวิสไตน์นี่ก็เลยอัตมพิวจะเลยเมลูเทมาเลยเดวิสไตน์นี่ก็อัตมพิวปีรอคู่ยังเสียงเสียอะไรก็แล้วแต่กูเราลอยามเมลูมีอะไรมาเลยถ้าส่วนยังที่เชื่อโอ้น่าจะคู่เลยตัวอะไรอ่ะเดวิสไตน์นี่พี่ตัววิสูรอบ่เนาะที่เชื่อโอ้ดีมาเซสไตน์ป่ะเนาะเซสไตน์ก็จะแบบป้ามาเราถือทุกๆมาชีบ่าวเชื่อดูดีเซก็เลยดีกว่าป่ะเนาะยาวเลยดีเชมาลาดีลุ่มยูเลยดีบ่าทว่าพี่เราป่ะเนาะถ้าส่วนถ้าส่วนที่เขาเลยดีเซยาวดีเชดาดีลุ่มยูเลยดีทว่าพี่เราเลือดยาเลยหาบ่าถ้าก็เราต้องเชลยาเลยมาต้องเชลยาบ่าเลยถ้าก็เราป้ามาเราถือทุกๆมาชีบ่าวเยี่ยงจีรามชีบ่าวถ้าส่วนยังที่เชื่อว่าที่เซกรูลีก็จะเชื่อเพียงบีรอตัวอะไรบ้างไหมเซกรูลีก็จะรอที่มาส่วนอินเสิร์ตดลีพอเนาะอินเสิร์ตก็รอเพียงตัวน้าเซรีก็ดลีก็รอเซกอตีก็เชื่อว่าเพียงดาวพอเนาะถ้าส่วนยังเชื่อว่าที่ยังเอเนสีชีเอไอเอเนสเอซีเอชีมาที่เชื่อว่าก่อนหลังจะคู่เทจันเนี่ยส่วนยังยาบาร์เรย์ไรเกลินไรเกลินในบีรออินเสิร์ตเนทก่อนหลังเทเกลูยาเลยดีลูมามาหูช็อกเกอร์กี่อันนี้เนี่ยคอนโทรลีเนี่ยพลัสลีเนี่ยเทเกลูยาไปเลยกี่บ่ช็อกเกอร์อันนี้เนี่ยคอนโทรลีเนี่ยพลัสลีก็เทเกลูยาเลยกี่บ่ก็ช็อกเกอร์กี่อันนี้เนี่ยคอนโทรลีเนี่ยพลัสลีเนี่ยก็ตัวบีรอดิเจโร่คอลันนี่ก็ผิดตัวเองเลยอย่าว่าเลยถ้าส่วนยี่เอชคอลันใช่ไหมเอเอชใช่ไหมดิเจโร่คอลันนี่ที่คุณถ้าโตเจเนส่วนเลยอย่าว่าเลยคอนโทรลเนี่ยเป็นแหล่งเนี่ยในเขตไหนบ้างถ้าส่วนยี่คอลันถ้าโตตัวบีถ้าส่วนยี่เปลี่ยนแค่เจเนส่วนเลยอย่าว่าเลยเฮดีมามาพอยด์ด่าเลยทิ้งกันเลยที่เจเนส่วนไรกันเลยเนี่ยดิลลี่สูบีออฟเชลุยอะไรทีลูมามาหูส่วนยี่ดีบีคอลันนี่ก็ผิดเจเนส่วนเฮดีมามาทิ้งยามแม่แม่เลยปล่อยให้กันเลยตะเจนเนี่ยพี่ตัวเองช็อกแค่กี่อันเนี่ยคอนโทรลเนี่ยมายเนสเลยด้วยบีดอเล็บเชลุยาบาร์เลยคอนโทรลเนี่ยมายเนสโซเลกีเลยบาร์ด้วยบีดอเชลายบาร์ถ้าส่วนยังเชื่อตัวถ้าก็คอลันนี่เทตัวเนี่ยปงเซนเลยบาร์ถ้าส่วนยังรู้ได้ทั่วตัวเมื่อส่วนเลยยาบาร์เลยรู้ตู้ยาปอมาที่เชลุถ้าบีดอรู้ถ้าตัวเองเนี่ยส่วนกันเลยตะเจนเนี่ยไลพี่ตัวเองดีเซลุเลยกันเซตเองกันอินเสิร์ตเซสูบีรอใช้ไล่ตาเนี่ยตะคาเรียกตัวบีทีลูกมามาบุพเพียรเช่นเนี่ยส่วนเลยดีเทียนีบีรอเดลี่เซสูบีใช้ไล่ตาเนี่ยยาบาร์เลยถ้าก็ถั่วตัวเนี่ยชีเรโรเรกอลันเนี่ยถั่วตัวเนี่ยปงเซนลีบาร์ไรคลินเนี่ยอินเสิร์ตสูเลยเทลุยาร์เลยไรคลินเนี่ยเดลี่เนี่ยเล็บใช้เกลุยาบาร์เลยช็อกเกอร์กี้เนี่ยคอนโทรลพลัสลีอากอลันเนี่ยโรเรถั่วตัวน่าบาร์คอนโทรลไมเนี่ยลีอากอลันเนี่ยโรเรกูเปลี่ยนบีรอนู่นตาบาร์ชีส่วนเลยทุกๆวันไปชีเลยได้ทัดตัวเองเนี่ยส่วนยังอินเสิร์ตเองก็นิ้วชีสูบีรออยู่เกลือยาเลยดีลูกมามาบุไรกันเลยในบีรออินเสิร์ตส่วนเลยอยู่เกลือยาไปที่เชื่อมาเลยชีเทนี่เลยได้ถึงเก็บบีบาบีชีนิ้วชีอินเสิร์ตชีสูบีรอเลยอินเสิร์ตสูบีรอเลยอยู่เกลือยาไปเลยพี่ต้อนเห็นที่เชื่อที่ชีวันเลยกูเชื่อเนี่ยส่วนยังที่เทกันในบีรออินเซกูเลยก็เดลี่เลยก็ในวิดีโอเดลี่ชีสุราเลยเพียรลุยอะไรไรก์เลนในวิดีโอเดลี่สูบวิดีโอเลยเพียรเคลุยอะไรเด
ถ้าก็รู้อินเทอร์เน็ตเรียกเจ้าลีบาร์ดฟอร์มัสเซลีอุตัวละยาฟอร์มัสเซสุราก็จะรู้รู้ให้ปอนะรู้ให้ก็จะรู้บาลเลสุราที่เชื่อที่รู้เรียกปอนะเจ้าอุปยาราวะให้ก็ตัวปอมันส่วนยังสังอาชีเลยกูก็เป็นเราท้าเจนนั่นเลยที่มาส่วนกูท้าเจนนั่นเราอยากแค่แค่รู้อย่างเลยต้องใจท้าไล่ไม่ที่เชื่อโอเคไปเลยท้าส่วนที่เซ็กเซ็กไว้รู้เรียกที่มาส่วนต้องใจสุราที่เจ้าว่าเลยปอนะที่รู้มาไม่กูที่เชื่อรู้เพียงท้าเจนเลยส่วนปอมันได้เนี่ยท้าเจนออโต้ฟิรู้ให้เลยกูเพียงท้าไล่ท้าส่วนปอมันได้เพียงเพียงตัวบาบีพี่ตัวเองก็เล่นวิชบอนก็เล่นวิชกับเพื่อนก็เล่นกูว่าเจ้าเจ๊เจน่าเลยเจ๊เจเนี่ยก็เล่นมาสลับไปวูรูเลยพี่ตัวเองฟอร์แมตเลยก็เล่นวิชเลยกูยังตัวเย่ปอมันงาโร H543สูเลยก็เล่นวิชเลยชีเลยถ้ากูกูกันนั่งเสียท่าเจเนส่วนยาเลยนั่งเสียไปเลยโอเคไปเลยถ้าส่วนก็เล่นลิเจตัวเราตัวยามเองปอมันได้เปลี่ยนท่าเจเนี่ยเสียรูเลยกับฟอร์แมตเลยกันในพี่ว่าออโต้ฟิชก็เล่นวิชเลยกูเปลี่ยนท่าไล่ถ้าส่วนตัวก็ปอมันได้เปลี่ยนเพื่อตัวบาลเองไหมออโต้ฟิชก่อนแล้ววิชเลยเนี่ยยันท้าเกลือยาเลยพี่ต้อยให้แอนแอนให้ให้แอนแอนให้ก็รอรู้ดีกว่าเนาะที่เชื่อว่าพี่ถามหัวฟูถามไปแม่ขนาดให้ถ้ารู้ดีก่อนแล้วนี่ถ้าส่วนที่เชื่อว่าที่รู้ดูเลี้ยวขนาดให้ไม่ส่วนที่รู้ดูเลี้ยวมาสลับไปไลค์กันเลยนี่ให้สูบีดอเลยที่เชื่อว่าเราเคลือยาเลยที่รู้มั่งหัวฟูส่วนฟอร์แมตเองอะให้ให้เทวตัวให้รู้ดีในเกลือยาส่วนให้ตัวยังขอเจนในส่วนที่เชื่อว่าตัวไฮทาร์เลยรู้ชีเลยอะไรส่วนที่จะรู้วันนี้ทรีชีเลยตัวไฮทาร์เลยส่วนวันนี้ทรีลีก็รู้นักกูสลับไปฟอร์แมตเทกันในวีดีโอที่จะรู้ไฮแอนด์ไฮเทกันไฮรู้สุราลีในไลท์ตาส่วนยังเปลี่ยนบอลไลท์ก่อนหลังส่วนแล้วไฮไทม์มาเวที่จะรู้เอเนี่ยบีเนสีเนี่ยไฮเชนเนี่ยส่วนยาเลยบีเนสีเนี่ยนักกูสลับไปไลท์ไรก็เล่นเนี่ยไฮเลี้ยวฟรีไลท์ตาส่วนยังไฮตัววีเปลี่ยนข้อเชนเนี่ยส่วนยังที่จะรู้ดีเอเนี่ยดีเนี่ยกูจ่าเลยมาไฮทาร์เลยก่อนหลังพี่รู้พี่ชี้เลยส่วนไอ้จ่าเนี่ยไอ้เชี่ยก่อนเลยไอ้จ่าเนี่ยไอ้เชี่ยก็ไฮทาร์เลยบ่เนาะไอ้เชี่ยก่อนเลยไฮทาร์เลยไอ้เชี่ยนอกก็ก่อนน่ะกูก็สลับไปโหลว่าเลยถ้าซวยดิแท้ดินะกูเลยโอไปไล่มั้ยฟอร์แมตเนี่ยไฮแอนไฮแท้อันไฮก่อนเลยนี่กูย้วยเกไล่ถ้าซวยเปลี่ยนพอลาบาเลยมั้ยถ้าก็ไฮแอนไฮบาคณะเผาะตาดาบารีเนชี่ก็တော့ดิแท้โหชี่ดิโกนำมาไปดาบารีเนชี่โหย้ายไล่ดาเนดิชี่วันนี้มานำมาย้ายโหย้ายအဲ့လိုမှမဟုတ်ဘူး right click နှိပ်ပြီးတော့ rename ဆိုပြီးတော့လည်းပေးခဲ့လို့ရတယ်နောက်တစ်မျိုးက click နှစ်ချက်နှိပ်ပြီးတော့လည်း rename လေးပေးခဲ့လို့ရပါတယ်နောက်တစ်ခုလေးက move to copy move to copy ရှိဆိုတာကကြတော့တကယ်လို့အခုမှတ်ထားတယ်တကယ်အခုဆက်လက်ဝင်နေတဲ့ sheet 1လေးကို move to end ဆိုရင်ဒီ sheet တွေအကုန်လုံးရဲ့နောက်ဆုံးမှာရောက်သွားမယ်အဲ့လိုမှမဟုတ်ဘူး insert site 3လို့ယူလိုက်ရင် insert site 3ရဲ့ sheet မှာရောက်မယ်အဲ့လိုမှမဟုတ်ဘူး insert site 2လို့ယူလိုက်ရင် insert site 2ရဲ့ sheet မှာရောက်မယ်ဒါဆိုရင် okay ပေးလိုက်ဒါဆိုရင် exercise 2ရဲ့ရှေ့မှာရောက်နေအဲ့လိုမဟုတ်ဘူးဒီချေတို့က move to copy ကိုယူခဲ့လိုက်ပြီးသွားပြီဆိုရင်ဒီချေတို့ဒီမှာပေါ့เนาะ table style ရှိတယ်ဒီလိုမှမဟုတ်ဘူးဒီချေက new book ထဲကိုသွားမယ်ဆိုရင် new book ကတော့ဒီချေတို့အိတ်ဆဲအစ်စ်ထပ်ခေါ်တာပေါ့เนาะအိတ်ဆဲအစ်စ်ထဲကိုရွှေ့မယ်ဆိုရင်လည်းရပါတယ် new book လေးကိုယူ okay ပေးခဲ့လိုက်ဒါဆိုရင်သူကအိတ်ဆဲဘဝဆိုပြီးတော့ပြနေတယ်ဒါဆိုရင်အိတ်ဆဲနောက်ထပ်တစ်ခုမှာပေါ့เนาะ file တစ်ခုထဲမှာဒီရဲ့ဒီရှိလေးဝင်သွားတာကိုတွေ့ရပါလိမ့်မယ်ဒီထဲကိုပြန်သွားကြည့်လိုက်ပါဒီရှိလေးမရှိတော့ဘူးခုနကတော့ဒီရှိလေးဒီ table style ဆိုတဲ့ထဲမှာဒီရှိလေးမရှိတော့ပါဘူးဒါဆိုရင်ရှေတို့ဒါက move to copy လေးပါပြန်ပြီးတော့ဒီချိန်ပြန်သွားထားခြင်းနဲ့ဆိုရင်လည်းရပါတယ် format ထဲကနေပြီးတော့ move to copy ပြီးသွားရင်ကျေတို့ကဒီပုံရွမ်းလေးက table style လေးကိုပြန်ရွေးခဲ့မယ် move to end နောက်ဆုံးမှာထားလိုက်မယ် okay ပေးလိုက်ဒါဆိုရင်ဒီကျေတို့ဒီထဲမှာပြန်ရောက်သွားပြီအဲ့လိုမှမဟုတ်ဘူးဆိုရင်ဒီကျေတို့ဒီအတွင်းထဲမှာပဲ drag and drop လုပ်ပြီးတော့လည်းဖိဆွဲလို့ရတယ်ဒီ sheet လေးကိုလက်ညှိုးလေးနဲ့ဖိထားကိုကရှေ့ဆုံးမှာထားချင်တာလားရှေ့ဆုံးကိုသွား mouse click လေးကိုလွတ်လိုက်ပါဒီလိုမှမဟုတ်ဘူးဒီနှစ်ခုကြားထဲမှာထားချင်နေဆိုရင်လည်းရပါတယ်
mouse clean เนี่ยและ new clean เนี่ยพี่สวยแก exercise 1 2 4ได้หวยเอาไปส่วน mouse clean นี่ลุชะไล่ป่ะถ้าก็ dress and doll ลงไปแล้วพี่สวยนี่เลยป่ะถ้าส่วน tough color ก็တော့အရောင်လေးတွေချိန်တဲ့ပုံစံလေးပါ exercise 2လေးကိုအရောင်ချိန်ခြင်းနဲ့ဆိုရင် format တွေက tough color တွေကကိုချိန်နေတတ်တဲ့အရောင်ကိုရွေးချယ်လို့ရတယ်ဒီထဲမှာမှမဟုတ်ဘူးဆိုရင်ဒီထဲတော့ mauve color တွေကိုသွားလိုက် mauve color တွေကနေပြီးတော့ custom တွေကနေလည်းကိုစိတ်ချအရောင်လေးတွေရွေးချယ်ခဲ့လို့ရပါတယ်ဒါလေးက color ကြောင်းလေးတက် color ကြောင်းလေးပါ protection protection ကတော့အရှိမတကယ်လို့ protection တစ်ခုလုပ်ခဲ့ပါတယ်သူကဘယ်လိုလဲဆိုတော့ဒီရှိကြီးကိုတကယ်လို့ကကွယ်ထားတာစည်ရင်းတွေကိုသူများတွေကကြည့်ပဲကြည့်လို့ရတယ်ပြန်ပြင်လို့မရအောင် protection လေးနဲ့ lock ခတ်ပေးထားတာပေါ့နော်ဒါဆိုရင်တကယ်လို့က protection ကိုနှိပ်လိုက်မယ်ဒီမှာ password တစ်ခုရိုက်ထည့်လိုက် okay နဲ့လိုက်ခုနကတော့ကိုပေးခဲ့တဲ့ password လေးကိုပြန်ရိုက်ပေးလိုက်ပါโอเคไปละถ้าส่วนดิเจโลดิ1500ออกเปลี่ยนจินเนี่ยเปลี่ยนรู้ไม่อยากดิเยตะชาเซ้กั่วมาสาย้ายฉินเนี่ยคลินิกจีไลสาย้ายรู้ไม่อยากหรอดาก็โปรเทคชั่นลุถ่าได้ด้วยจ้ามะรู้ดิเจโลก็ดิกองนี้กูปอเนาะลงว่าจีไว้จีรู้อยากได้เปลี่ยนรู้ไม่อยากหรอดาก็တော့โปรเทคชั่นนี้ป่ะเปลี่ยนผุบฉินเนี่ยส่วนเองฟอร์แมตแท้ก็อันโปรเทคชั่นนี้กูเน่ไล่กูย้ายแค่ได้พาสเวิร์ดนี้กูเปลี่ยนย้ายแค่ไล่โอเคไปไล่ถ้าส่วนเองเปลี่ยนผุบตัวไปปอนเนาะถ้าส่วนเองดีมาดิเฉยก็15ลูกยีไล่แม้ยี้ญาจินโทมั้ยดีมา15เนี่ยเชโร1500เนี่ยเหมาะทาเลยปอนเนาะคุณน่ะเรางาโปรเทคโยโย่โปรเทคชั่นก็จ้ะเราดิเฉยโฟร์มูลาเมียนเลยยาเดฟอร์มูลาบ้าหูเมียนเลยยาเดပါဖော်မြူလာနဲ့တွက်ထားတယ်ဆိုတာကိုဖော်မြူလာဘားမှာသွားပြီးတော့ပြရတယ်ပေါ့နော်အဲ့လိုမျိုးမဟုတ်ဘူးဒီကျေတို့ကဖော်မြူလာကိုလည်းဖြောက်ထားပြီးတော့ protection လောက်ချင်နေဆိုရင်လည်းရပါတယ် format ထဲကနေပြီးတော့ protection ထဲကနေပြီးတော့ဒီကျေတို့ sorry format ထဲကနေပြီးတော့ format ဆဲတဲ့ကိုအရင်သွားလိုက်သွားပြီးပြီဆိုရင်ဒီကျေတို့ဒီ protection ဆိုတာလေးကိုသွားပြီးရင်ဒီ hidden လေးကိုအမှန်ချစ်ခဲ့ပေးဖို့လိုပါတယ် okay ပေးလိုက်ဒါဆိုရင်ဒီကျေတို့format တွေကနေ protection လုပ်လို့ရပါပြီ password ရိုက်ခဲလိုက် okay ပေးလိုက်ကိုရိုက်ခုနရိုက်ခဲ့တဲ့ password လေးကိုပြန်ရိုက်ခဲ့လိုက် okay ပေးလိုက်ဒါဆိုရင်ဒီထဲမှာစာတွေဝင်ပြင်လို့မရဘူး formula တွေကြီးလိုက်မယ်ကျေတို့သွားကြည့်လို့မရတော့ဘူးဒီမှာဆိုရင်ခုနတော့15နဲ့1500မြောက်ထားတဲ့ formula လေးကိုဒီ formula ဘာမှသွားကြည့်လိုက်မပေါ်တော့ဘူးကိုဘာ formula နဲ့ထွက်ထားတယ်ဆိုတာကိုမပေါ်တော့ပါဘူးစာတွေပြင်ခြင်းနဲ့ဆိုရင်လည်းပြင်လို့မရဘူးရိုက်ခြင်းနဲ့ဆိုလည်းရိုက်လို့မရတော့ပါဒါက formula တွေ hide ပြီးတော့ protection လုပ်နေလေးပါပြန်ပြီးတော့ဒီချေတို့ပြန်လုပ်ခြင်းနဲ့ဆိုရင် and protection လေးကိုပြန်ဖြုတ်ခဲ့လို့ရပါတယ်ဒါကပြန်ဖြုတ်တဲ့နည်းလေးပါဒါဆိုရင်ဒီချေတို့ကဒီတစ်ချောင်းလေးကိုပဲ protection လုပ်ခြင်းနဲ့ဆိုရင်လည်းရတယ်ဒီမှာ exercise 2လေးကိုဒီချေကသွားလိုက်မယ်ဒါဆိုရင်ဒီချေတို့ကဒီကောင်လေးကိုပဲပေါ့နော် protection လုပ်ခြင်းနဲ့ဒီဘေးရဟာတွေကိုစာရိုက်လဲရတယ်ဘာမှမဖြစ်ဘူးကိုလိုချင်တဲ့နေရာလေးကိုပဲ protection လုပ်ခြင်းနဲ့ဆိုရင်လဲရပါတယ်ဒီမှာဆိုရင် formula ပေါ်နေတယ်နော် formula ဘာမှ formula ကို hide ခြင်းနဲ့ဆိုရင်နော်ဒီချေတို့က format ဆဲတွေကနေ protection တွေကနေ hidden ကိုအမိန်ပေးခဲ့ဖို့လိုတယ် okay လေးနေခဲ့လိုက်ပြီးတော့ရင်အဲ့လိုမျိုးကိုလိုချင်တဲ့နေရာကို protection ပေးမယ်ဆိုရင်ဒီချေတို့အရင်ဆုံးအဲ့ဒီတစ်ခုလုံးကိုဆက်လက်အောနဲ့ဆက်လက်မှတ်ပြီးတော့ lock ဆဲလေးကိုဖြုတ်ခဲ့ဖို့လိုပါတယ်။ဘာလို့လဲဆိုတော့အဲ့ဆဲမှာသူက format ပေါ့နော်ပုံမှန် format ကဆဲလေးကို lock ခတ်ပေးထားတယ်။ဒီဆဲလေးကိုတော့ lock ဆဲလေးပြန်ဖြုတ်ခဲ့ဖို့လိုတယ်။ပြီးသွားပြီဆိုမှဒီကျေတို့ကို protection လုပ်ချင်တဲ့ဇယားခွက်လေးကိုဆက်လက်မှတ်ပြီးရင် format ထဲက lock ဆဲလေးကိုပြန်ခက်ခဲ့လိုက်ပါ။ဒီလိုမျိုးလေးလုပ်ခဲ့လိုက်ပါ။ဒါဆိုရင်ကိုလိုချင်တဲ့ဟာလေးကို protection လုပ်လို့ရပါပြီ။စလက်လေးပေးခဲ့လိုက် format ထဲက protection လေးကိုနှိပ်လိုက် password လေးရိုက်လိုက် okay ပေးလိုက်နောက်တစ်ခုနရိုက်ခဲ့တဲ့ password လေးကိုပြန်ရိုက်ခဲ့လိုက် okay လေးပေးလိုက်ပေါ့နော်။ဒါကတော့ဒီချေတို့ဒီနေရာလေးကိုပဲ protection လုပ်ထားတဲ့အတွက် formula မှာသွားကြည့်လိုက် formula တွေကို hide ထားတဲ့အတွက် formula ဘာမှလည်း formula ပေါ်မနေဘူးဒီထဲမှာစရင်ဝင်ပြင်ခြင်းနဲ့ဆိုရင်လည်းဝင်ပြင်လို့မရတော့ဘူးဒီချေတို့ click နှိပ်ခဲ့လိုက်ကစားချလုံးဝချလို့မရတော့ဘူးဒါပေမဲ့ဒီဘေးမှာသွားပြီးတော့ click နဲ့စာရိုက်လိုက်စာရိုက်လို့ရတယ်သူ့အောက်မှာသွားပြီးတော့စာရိုက်လို့ရတယ်ဒါပေမဲ့ဒီဇယားခွက်ထဲမှာတော့ဘာမှလုံးလို့မရပါဘူးဒါကကိုလိုချင်တဲ့ဟာလေးကိုဆက်လက်ပေးပြီးတော့ဒီချေတို့ protection လုပ်တဲ့နေလေးပါပြန်ဖြုတ်ချင်တယ်ဆိုရင် and protection လေးကိုယူလိုက်ခုနရိုက်ခဲ့တဲ့ password လေးနဲ့ကိုကပြန်ဖြုတ်ခဲ့လိုက်ပါဒါဆိုရင်ပြန်ဖြုတ်သွားပါပြီဒါကတော့ဒီချေဆဲကလူတွေက insert ဆဲလေးနဲ့ delete ဆဲရဲ့ပြီးတော့ရင် format ထဲက
formatting ก็ในบีโอที่เชื่อว่า the right high column which the high and high relationship เป็นอะไร that scala protection ลงนี่เลยเนี่ยก็เพียบเพียบไปตัวอะไรเพียบไปเลยถ้าส่วนยังที่ติ้งเงินสาเลยก็น่าเลยเป็นเมลูเทมาเลยที่ติ้งเงินสาเลยมาบอกเนาะที่เชื่อเต็มเพียบไปเลยเทมาเนี่ยตัวแกลูชี่เนี่ยน้ำเลยราชีลูชี่เป็นเมลูยามาเลยฮัลโหลโมจิสุเทมาเลย